กัน อันนี้น้ำยาขนมจีน สวัสดีนะคะทุกท่าน พี่น้องจ๋า มื้อนี้สิพามาซุมแซวเมียฝรั่งฟินแลนด์เด้อจ้า กินอาหารอีสานบ้านเฮาแซ่บๆ นัวๆ มีหยังแหน่มาเบิ่งเด้อพี่น้อง อันนี้ผักป่า หมู่บ้านนี่ไปเก็บมา หมาเหี่ยวใส่ซะบุ ยำมาม่านะคะ มาดามแหม่มจัดให้นะคะ อันนี้ก็แกงเขียวหวานเด้อพี่น้อง หน้าตาเขียวหวานเมืองนอกมันก็สิเขียวบ่คัก เพราะว่ามันเครื่องบ่ครบนะจ๊ะ ก็เขียวแบบสวยๆ อำลำอำลำนี่นะ มีฮอดกุ้งฝอยพี่น้อง คอยตักตัก โอ้ เป็นตาแซ่บแท้ กุ้งฝอยพี่น้องจ๋า กุ้งฝอยเมืองฟินแลนด์เด้อจ้ะ เพิ่นไปตักอยู่ไสเนาะ คือมีกุ้งฝอย สิได้ไปตัก มาละ หลักยัน มาอะไรอ่ะ มาอะไรอ่ะ ขออนุญาตหัวกันเด้อ กุ้งฝอย ยังไม่ใช่ เอาเคยได้กินกุ้งฝอยมาหลายเป็นศาสตร์แล้ว มื้อนี้ได้กินกุ้งฝอยตำบักแตง โอ้ย เป็นตาแซ่บแท้ ได้ยินปลาร้าหุ่มๆ ใช่ไหม เอ้ย ปลาแดกเขาสุดคงสินัวนี่ น้ำดำๆ เนาะพี่น้อง หรือว่าอยู่นานนู้นก็ได้ ตรงนี้แหละ ตรงนี้แหละ จะได้หน้า โอ้โห ฐานอยู่ไหนล่ะ อ้วนมาก พี่ตัว พี่บังหมด ตรงนี้แหละ ใช่ มาอยู่ข้างหน้า บังท้องพี่ เนาะ โอ้ย เบิ่งเอาพุ่น หมูหวานมันก็เฮ็ดเป็นเด้อเนี่ย หมูหวานเด้อค่ะ สั่งได้นะคะ เมียฝรั่งบ้านนี้ทำหมูหวานขายนะคะ หมูแดดเดียวไม่มีแดดหรอก ตากพัดลมนะคะ ทอดไก่ตะไคร้ ทอด ลิ้นบ่ไปพี่น้อง ทอดไข่ จะฆ่ากันตายเรื่องนี้ ดู อ่ะ รวมกลุ่ม ถ่ายรวมไว้ไหน โอ้ย ไก่ตะไคร้พี่น้องจ๋า อุ้ยตาย ตาย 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 อันนี้อะไรนี่ อันนี้แกงขี้เหล็ก อันนี้แกงขี้เหล็กค่ะ แกงขี้เหล็กนะคะ ยังมีขี้เหล็กกินอยู่นะ ผักริมรั้วสวนหลังบ้านนะคะ พู้น ผักมาเป็นกองทัพพี่น้อง ผักบั่ว ผักแปบ ผักอีหยังก็บ่รู้ เอา จัดมันไป พู้นน่ะ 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 โอ้ย มาเด้อพี่น้อง มา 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 กินนำกัน ขนมซอ ขนมเส้น บักแตง หมอกบักแตงโม อ่างอก องุ่น โอ้ย กินหมดบ่นี่ กินหมดบ่นี่ เลี้ยงกันทั้งหมู่บ้านหรือไงเนี่ย โอ้ย เว้าตั้งโดนเลย นาทีเดียวนึงเงินไหล พอแล้ว พอแล้ว สิเอาจัก 5 นาทีบ่ได้ล่ะพี่น้องเอ้ย เอา ถ่ายไป ถ่ายไป มีน้ำมะตูม นั่นแหละ นั่น เห็นบ่ ไปนำกันได้ เออ เออ คนขี้ลุก แม่นนะ ลองแม่ มาฝากเพื่อนมาซื้อมาจากเก้หมีนู่นนะ ตั้ง 400 เศร้าคนแก่